손으로 먹어. 왜 손으로 먹어? 영상 찍으니까. 왜 영상 찍으면 손으로 먹는 거야? 너무 짜다. 뭐가? 밥이? 아, 내가 이거 먹어서 짠 거다. 그래, 그러니까 그거 그만 먹고 큰 거 먹어요. 왜 자꾸 짠 걸 먹어? 먹방이야? 이거를 딱 까서 딱 드러내면은 이렇게 살이 나와요. 이거를 이렇게 먹고 카메라맨도 먹어요. 카메라맨 난 안 먹어요. 카메라맨 난 안 먹어요. 안 주려고 했어요. 왜 저래? 이렇게 싸먹는 거예요. 그리고 이 두꺼운 거는 이렇게 까서 빼면은 이렇게 되는 거예요. 그리고 여기에 붙어 있는 거는 이렇게 빨대 먹듯이 빨면은 그렇게 되죠. 안에 있어요. 안에. 도구는 사용하지 않는 건가요? 아니 왜 그래, 그렇게 이빨로. 자꾸 야만인처럼 먹어? 도구를 사용하란 말이야. 하고 다 나왔어, 다 나왔어. 아닌 것 같은데요? 드디어 도구를 들었습니다. 이게 깨지잖아. 아, 이건 버리고 이거를 먹는 거야. 여기는 포크로 긁으면 되던데? 되게 겨드랑이에요. 되게. 그래서 얇아요. 이렇게 겨드랑이를 딱 하면은 오, 이건 좀 꿀팁이다. 이제 알려주는 거지? 나 되게 어렵게 먹었는데. 아, 아니네. 주국 씨도 어렵게 먹고 있습니다, 지금. 아, 여기 잘라야 돼. 이거. 딱 이렇게 자르면은 여기 안에 있는 살들이 나와요. 또 기침하려고. 왜 그렇게 눈을 부릅뜨는 거예요? 위로 치켜뜨는 거예요? 내가? 어. 몰라. 다 먹었어. 3개 먹방 끝. 여기도 있다. 이거는 아니 그거 먹. 아 이거 먼저 먹어. 이거. 반대로. 그거 이거- 너무 짜잖아. 안 나왔어요. 실패했어요. 그럼 이거 딱 이렇게 딱 하면은 슈. 이거 먹기 전에 여기를 하고 또 빨대처럼 기침해요. 아유 이상한다. 되게 먹을 줄 모르는 것 같은데. 이빨에 껴? 잘지. 그럴 줄 알았어. 조심해야 돼. 그만 먹으세요. 빨리 옆에 있는 거 드세요. 끌 거예요 언제? 겨드랑이 공략하는 거 다시 한번 보여줄까요? 여기는 겨드랑이를 이렇게 공략해서 슈. 뭐가 이렇게 엉성해? 여기도 해서 아주 왜 안 돼? 끈다 동영상. 잘 안 되네.